안녕하세요. 책 읽어드리는 집사 백종환입니다. 갈참나무 숲에 깃든 14살이라는 제목의 시집을 펴낸 박재홍 시인. 오늘 여러분과 만나봅니다. 이 시집을 펴내면서 박재홍 시인이 전하는 말이 또 한편의 에세이 같기도 해서 여러분과 함께 나누어 봅니다. 꽃진 자리에 우두커니 앉은 새 같습니다. 자리를 털고 일어서려고 해도 일어설 수 없는데 언젠가 토방을 내려서 길을 나서는 중에 엄니와 나누었던 말이 생각납니다. 엄니, 나는 갈라요. 왜 벌써 가려고 그러냐? 일이 하염없어 그래요. 앞산에 물끄러미 눈길을 주는데 귓전에 울리는 소리가 있었습니다. 서운해도 미워하지 말고 미워해도 노여움을 내려놓아라. 뭔 말이에요? 아니다. 네 아베도 나도. 그렇게 된 너도 뭔 죄가 있겠냐? 가난이 죄지. 세상을 쥐고 놓지 않는 놈들의 세상이라 약하고 힘없는 것이 죄가 되는 것이다. 네가 쓰는 시라는 것이 뭔지는 몰라도 나는 세상을 쥐고 놓지 않는 놈들을 이기는 것이 시라는 게 요상하다. 아따, 시는 알면 환장하는 것이고 모르면 면장하는 것이라니까요. 잘 있으시오잉? 두 분을 3년 터울로 배웅하며 49제 동안을 매일 글만 썼던 기억이 새롭습니다. 온몸에 근육이 빠져나가고 몸에 물기란 물기는 다 빠져나가고 몸이 허물어지고 있다는 것을 자각하면서도 멈출 수 없던 시간이 있었습니다. 소라게처럼 짊어진 장애와 가난을 가진 아들이 할 수 있는 것이 아무것도 없던 초상을 치르고 엄니, 걱정 마시오. 내가 장애로 굽어진 몸을 가지고 살면서 시로 인해서 세상을 바로 펴서 보게 됐으니 괜찮아요. 라는 말을 전하지 못했던 것이 아직도 아쉬움으로 남아 있습니다. 갈참나무 숲에 깃든 14살은 장애인 박재홍을 위한 반추의 시간이자 유년의 들숨과 날숨이 되었던 시의 기능성, 그리고 왜곡된 세상에 상처받고 있는 장애인과 소외된 이웃들을 위로하는 화해의 시라고 할 수 있겠습니다. 시인 박재홍의 말이었습니다. 갈참나무 숲에 깃든 14살. 비오는 숲속 소로에는 갈참나무 무리지어 섰었지. 덥고 누운 낙엽 아래 방공호에 숨어 마려운 똥을 내려놓았는데 굴참나무 무리가 어깨를 흔들어 숨겨주었지. 그 후로 40년이 흘러 거름이 된 시심은 모자 쓴 상수리와 도토리처럼 깊은 그늘 속으로 숨었지. 반추한 기억 속 손에 신발을 끼고 기어다니는 친구도 없는 14살 장애인 박재홍.
철길에서 그리 멀지 않는 곳에 사는 해당화. 홈이 곧 어디쯤에서 하얀 모시조개 들여다보이는 곳에서 파도가 당신의 얇은 발목에 찰랑거리는 노을의 결이 보고 싶었던 거지. 말 없는 속삭임에 밀물이 든지도 모르고 썰물처럼 사랑이 떠나간 줄 모르고 하염없이 무릎 사이에 고개를 파묻고 소라를 가득 채운 바닷소리에 기다리는 마음이 사부작 걸어오는데 당신의 웃음을 가득 품고 깨인 꿈이 아쉬워질 때쯤 철길 옆 일출을 보던 해당화가 여문 것을 알게 되었네. This is handicap. 그분의 눈길 위에 나의 삶은 머물러 있었습니다. 장애를 가지고 산다는 것은 자신을 이기고 나서야 비로소 세상과의 화해를 배워야 합니다. 노여움과 분노, 좌절을 등에 짊어지고 들어오는 날이면 하염없이 부둥켜 안고 토닥이며 한숨으로 내 등 위에 화를 내려주시던 침묵 속에서 잠이 들곤 했습니다. 어느덧 나는 그분이 내 등을 쓸던 나이가 되었고 그 아이를 그분처럼 품고 쓸어야 하는데 장애는 그 아이를 훌쩍 키워놓고 있습니다. 장애는 그 후로도 하염없는 미안함을 품게 되었고 내리사랑이 되고 있습니다. 매미 허물. 누구의 허물인지는 몰라도 나무 아래 형체는 매미인데 육신은 온데 없고 간데 없으니 업장이 깊다는 것을 알겠다. 풀섬에 우는 것들은 다 이유가 있듯이 살아서 노동으로 오늘을 견디는 자들에게는 속으로만 돌돌돌거리며 흐르는 물려올 소리로 우는 것임을 알겠고 스스로 되묻고 인정하는 사이에
무리지어 숲을 이루고 숨처럼 붙어있는 살가움이 숲 그늘처럼 흔들리고 그제야 귀한 것이 이웃임을 알게 되었다. 어버이날 소포. 아이고, 고구마 순 좀 벗기자. 엄마가 소쿠리를 마루로 가져옵니다. 싫은데 하고 퉁명스럽게 말하자 네가 잘 먹잖아. 눈길이 자꾸 은옥이네 집 평상으로 향하자 엄마는 은옥이나 규태기가 학교에서 만든 카네이션 부러워 말어. 속이 들켜 한참을 아랫집 은옥이네를 바라보고 있는데 쑥스러워하며 주거니 받거니 하는 웃음꽃이 피는 것이 나를 눈부시게 했고 얼마 즈음 까무룩 잠들었다 일어나 보니 소포가 와 있었다. 서울서 보낸 누이의 선물이 엄마, 아버지, 나 이렇게 잔뜩 보내는데 드러나는 듯 엄마의 목소리는 커지고 있었다. 돈도 없는디 뭐 하려고 이런 것들을 보내고 지 쓸 것도 부족할 걸 하고 있는데 자꾸 규택이네 엄마와 은옥이네 평상과 등 돌린 얼굴도 보고 왠지 모르는 우쭐대는 마음이 보여서 얼른 방 안으로 나는 들어가 있었다. 권주. 풋고추 두엇. 멸치젓 꺼내 채를 썰어 얹고 돌아서니 전작을 한 당신의 얼굴에 남도의 노을이 드리웠고요. 꿈처럼 지나간 시절이 덧없이 빨랫줄에 앉은 잠자리처럼 꿀렁거리는데 또 한 잔 묵묵히 받는 술이 강물에 결이 되어 내게로 오는데 마을 어귀에 빗뿌리는 소리가 여기까지 들리는 것을 보면 귀 발기술이었나 봅니다. 시인의 막다른 골목. 칠성판 위에 누워 계시던 아버지의 영혼에서 물길이 내 몸에 들어섰습니다. 그 후로
빈들에 설 곳 없는 허망함에 더 깊이 침잠되어 밤마다 큰 물이 들었고 젖은 꿈의 몸에서 썰물이 되어 흘러나갔습니다. 꿈길의 통증을 호소하는 숨결이 잦아들며 나의 목마름은 긴 사막을 건너는 해갈되지 않는 낙타의 등처럼 솟아오르며 남은 오아시스 물 자국만 남습니다. 꽃처럼 서서 무슨 말을 하랴. 흐드러진 가난을 잊으라 살구꽃이 되어 비 오는 날 젖은 몸으로 누워 밤길을 밝혀 너의 취한 몸을 실족치 않게 하였다. 세상을 살며 하늘을 향해 막막한 가슴을 열 때 네 유년의 기억 한 편을 허물어 발효된 한 모금 뜨거운 차처럼 네 온몸의 피돌기를 고향을 향해 머리를 두게 하였다. 오늘 살구와 매실이 분간하기 어려운 비 오는 날이면 나는 꽃처럼 서서 무슨 말을 하랴. 너에게 무슨 말을 하랴. 지금 나지막한 언덕을 오르는 가쁜 숨결을 참으며 울음을 참으며 섬기는 마음이 어디까지 오르랴. 이리 비탈진 언덕배기에 서서 꽃처럼 서서 무슨 말을 하랴. 동트는 새벽을 보았네. 천륜의 지문이 지워지고 나서 나는 다시 그의 말이 들리기 시작했습니다. 밥 한 그릇, 꽃도 없이 이틀도 모자라 새벽에 훌쩍 불길로 몸을 돌리신 후에야 커다란 슬픔의 기치 회를 치며 울었습니다. 살구 꽃향이 어지럽히던 밤에 들어선 낯익은 집 앞 골목길을 정처 없이 헤매다 동트는 새벽에 벌떡 일어나 자리끼 물 한 대접에 저는 내 속에 지른 불길로 걸어 들어가고 있습니다. 흑암이 그곳입니다.